깊고 좁은 우물 안에 세상의 모든 지혜를 품었다고 자부하는 개구리가 살고 있었다. 전국시대의 혼란 속에서도 한적한 마을의 오래된 우물은 그만의 견고한 왕국이었다. 그의 이름은 철푸덕. 이름처럼 매일 우물물에 철푸덕 뛰어들며 자신의 영토를 다스리는데 여념이 없었다. 우물 안에 조약돌 하나, 헤엄치는 물벌레 한 마리, 심지어 흔들리는 수초 한 줄기까지 모두 철푸덕의 통제와 지식 아래 있다고 그는 굳게 믿었다. 자신의 우물이야말로 이 세상의 전부이자 가장 완벽한 진리가 담긴 곳이라고 말이다. 우물이라는 한정된 공간에서 얻은 보잘것없는 지식과 경험은 오히려 끝없는 자신감과 오만함으로 변질되어 있었다. 그는 자신의 판단이 항상 옳고 자신의 삶이 세상에서 가장 즐겁다고 여겼다. 더 넓은 세상에 대한 호기심이나 필요성을 전혀 느끼지 못하는 그의 모습은 당대 자신의 학설에 갇혀 다른 사상가들을 배척하던 일부 지식인들의 그림자와도 같았다. 어느 화창한 오후였다. 우물 안의 철푸덕은 따스한 햇살이 수면을 뚫고 들어와 일렁이는 물그림자를 감상하며 한가로이 낮잠을 즐기려던 참이었다. 그에게 우물은 완벽한 세계였다. 모든 것이 그의 통제 아래 있었고 그는 이 작은 세상의 제왕이었다. 그러나 그 순간 익숙한 햇살이 갑자기 가려지며 거대한 그림자가 우물 위로 드리워졌다. 맑던 우물물이 알 수 없는 불안감에 술렁이기 시작했다. 철푸덕은 퍼뜩 잠에서 깨어나 고개를 들었다. 시야를 가득 채우는 거대한 그림자의 근원을 찾아보니 저 위 우물 입구에 낯선 형체가 어른거렸다. 이윽고 그 형체는 느릿하게 우물 속으로 내려오기 시작했다. 거대한 등껍질은 마치 작은 산봉우리 같았고 깊이를 알 수 없는 눈빛은 멀고 먼 바다의 신비를 담고 있는 듯했다. 바로 동해 바다에서 왔다는 자라 해로였다. 자신의 성역이 침범당했다는 사실에 철푸덕은 분노했다. 감히 누가 이 완벽한 우물에 발을 들인단 말인가. 그는 자신의 영역을 침범한 이방인을 향해 오만하고 거만한 태도로 쏘아붙였다. 여기는 나의 왕국. 감히 어디서 온 주제에 이곳을 함부로 침범하는가? 내 놈이 알 리 없겠지만 이곳 우물이야말로 이 세상에서 가장 평화롭고 안락하며 모든 지식이 담긴 완벽한 곳이다. 나는 이 우물의 모든 것을 꿰뚫고 있으며 세상의 이치를 누구보다 잘 알고 있지. 그는 해로를 하찮은 침입자로 여기며 자신의 좁은 경험과 보잘것없는 지식에서 우러나온 자신감과 자만심으로 가득 찬 목소리로 자신의 우물 생활이 얼마나 즐겁고 행복한지, 자신이 얼마나 대단한 존재인지 쉴 새 없이 떠벌렸다. 더 넓은 세상에 대한 호기심 따위는 그의 머릿속에 존재하지 않았다. 해로는 철푸덕의 끝없는 자랑과 오만한 외침을 그저 묵묵히 듣고 있을 뿐이었다. 그의 커다란 몸은 우물 안의 좁은 공간을 가득 메우며 숨막히는 존재감을 드러냈다. 우물 바닥에 조용히 자리 잡은 그의 등껍질에서는 철푸덕이 평생 한 번도 맡아보지 못한 짠, 내음과 함께 광활한 바다의 기운이 잔잔히 흘러나오는 듯했다. 그 고요하고 웅장한 기세는 철푸덕의 사소한 우물 속 지식과 경험을 압도하기에 충분했다. 철푸덕은 해로의 말없는 위압감에 저도 모르게 목소리를 낮추게 되었다. 해로의 존재는 그의 익숙한 세계에 균열을 내기 시작했다. 난생 처음 느끼는 낯선 감각, 우물 안의 모든 것을 꿰뚫고 있다고 믿었던 그의 시야에 미세하지만 분명한 첫 균열이 생겨나기 시작했다. 자신의 세상이 전부가 아닐지도 모른다는 아주 작고 약한 의심이 마음 한구석을 스쳤다. 그러나 철푸덕은 그 불안한 의심을 애써 무시하려 했다. 그는 여전히 자신이 이 우물의 왕이며 그의 세상이 가장 완벽하다고 굳게 믿고 싶었다. 해로는 더 이상 우물 안에서 부질없는 논쟁을 이어가지 않았다. 고요하지만 단호한 목소리로 그는 철푸덕에게 새로운 제안을 건넸다. 말로만 듣는 것과 직접 보는 것은 다르다. 이 우물 밖의 세상은 내가 상상하는 것보다 훨씬 넓고 경이롭다. 나와 함께 잠시 나가보지 않겠느냐? 해로의 눈빛에는 깊은 바다처럼 알 수 없는 확신이 담겨 있었다. 철푸덕은 해로의 말에 순간 얼어붙었다. 우물 밖이라니. 그의 모든 세계는 이 둥근 벽 안에서 이루어져 있었다. 익숙한 암벽의 촉감, 발밑에 축축한 흙, 머리 위 작은 원형의 하늘이 그의 전부였다. 우물 밖은 미지의 공간이었고 그 미지에 대한 막연한 두려움이 심장을 쿵쾅거리게 만들었다.
그러나 동시에 해로가 들려준 바다 이야기가 남긴 미세한 균열과 내면의 작은 의심이 그를 흔들었다. 어쩌면 정말 내가 모르는 세상이 있을지도 몰라. 그의 마음속에서 두려움과 조심스러운 호기심이 격렬하게 충돌했다. 해로의 흔들림 없는 태도가 마지막 방아쇠가 되었다. 그래, 딱 한 번만 마침내 철푸덕은 생애 처음으로 우물 밖으로 나가는 용기를 냈다. 해로가 먼저 우물벽을 타고 천천히 기어 올라갔다. 철푸덕은 떨리는 다리로 그 뒤를 따랐다. 끈적한 이끼와 미끄러운 바위를 딛고 마침내 우물턱에 다다른 순간 그의 눈앞에 펼쳐진 광경은 충격 그 자체였다. 그가 평생 살아온 우물 속 작은 하늘은 온데간데 없이 머리 위로는 끝없이 드넓은 푸른색 장막이 펼쳐져 있었다. 솜털 같은 구름이 유유히 흘러가는 그 하늘은 너무나 광대하여 시야에 다 담기조차 어려웠다. 발 아래로는 구비구비 황토색 흙길이 이어졌고 그 옆으로는 싱그러운 초록빛이 물결치는 논밭이 시야의 끝까지 펼쳐져 있었다. 따뜻한 햇살이 온몸을 감쌌고 귓가에는 우물 안에서는 단 한 번도 들어본 적 없는 다양한 새들의 지저귐과 이름 모를 풀벌레들의 합창이 생생하게 들려왔다. 코끝에는 흙과 풀이 뒤섞인 생경하지만 강렬한 자연의 냄새가 폐부 깊숙이 스며들었다. 철푸덕은 너무나 엄청난 스케일에 질식할 것만 같았다. 그의 작은 눈동자가 공황 상태에 빠진 듯 격렬하게 흔들렸다. 이게 세상이라고? 내가 알던 세상은 대체 뭐였지? 자신이 우물 안에서 배웠던 모든 지식, 우물 안의 조약돌 개수, 물벌레의 종류, 수초의 길이에 대한 모든 확신이 한순간에 와르르 무너져 내렸다. 자신이 알던 세상은 너무나 작고 보잘것없었으며 자신이 가졌던 지식은 극히 제한적이고 편협했음을 철푸덕은 난생 처음으로 뼈저리게 인식하기 시작했다. 그의 내면에서부터 거대한 변화의 파동이 일렁였다. 해로의 조용한 안내를 따라 철푸덕은 동해 바다로 향하는 길을 나섰다. 며칠 밤낮을 걸으며 그는 강물이 굽이치는 소리를 듣고 거대한 산맥의 위용에 압도되었으며 울창한 숲에 짙은 녹음에 눈을 빼앗겼다. 우물 밖을 나선 순간부터 그의 시야는 걷잡을 수 없이 확장되었다. 풀 한 폭이 지나가는 작은 벌레 한 마리까지 모든 것이 경이로운 배움의 대상이었다. 우물 안에서는 상상조차 할 수 없었던 다채로운 생명체들과 마주하며 철푸덕은 자신이 얼마나 작은 세상에 갇혀 살았는지 어렴풋이 짐작하게 되었다. 그의 심장은 미지의 세계에 대한 기대와 함께 자신이 여태껏 알고 있던 모든 것이 흔들리는 혼란스러움으로 가득 찼다. 마치 황하의 신하백이 자신의 강이 가장 넓다고 자부하다가 북해의 광대함에 경악했던 것처럼 철푸덕의 자만심은 점점 더 작아져 갔다. 드디어 길고 긴 여정 끝에 그들은 동해 바다에 다다랐다. 철푸덕의 눈앞에 펼쳐진 광경은 그야말로 충격적이었다. 끝없이 이어진 수평선은 하늘과 맞닿아 있었고 멀리서부터 밀려오는 파도는 웅장한 포효와 함께 백사장 위로 부서졌다. 코끝을 스치는 짠 내음은 우물의 흙내음과는 전혀 다른 거칠고 살아있는 자연의 숨결이었다. 바다 깊은 곳에서 넘실거리는 거대한 생명력, 그 끝을 알 수 없는 심연은 철푸덕을 압도했다. 그의 작은 몸은 이 광활한 대자연 앞에서 한없이 미미하고 보잘것없는 존재로 느껴졌다. 철푸덕은 한참을 멍하니 바다를 바라보았다. 자신이 우물 안에서 얼마나 오만하고 어리석었는지를 절실히 깨달았다. 우물의 벽이 세상의 전부라 여기며 뽐냈던 자신의 지식은 바다의 거대한 지혜 앞에선 한 방울의 물조차 되지 못했다. 우물 속 개구리에게 바다에 대해 이야기할 수 없는 것은 그들이 사는 좁은 공간에 갇혀 있기 때문이라는 해로의 말이 뼈저리게 와닿았다. 자신이 알던 세상은 너무나도 작았고 자신이 가진 지식은 전체의 극히 일부에 불과했음을 뼈저리게 인식했다. 장자가 말한 상대적이고 포괄적인 관점의 의미를 이제야 비로소 몸소 체득하게 된 것이다. 그의 편협한 사고방식의 한계는 파도에 쓸려가는 모래성처럼 허무하게 무너져 내렸다. 더 이상 자신만이 옳다는 고집은 없었다. 오직 광활한 바다 앞에서 겸허해진 개구리 철푸덕만이 있을 뿐이었다. 드넓은 바다를 마주하고 비로소 자신의 존재가 얼마나 미미하고 어리석었는지를 절감한 철푸덕은 완전히 다른 개구리가 되어 있었다. 더 이상 우물 속에서 뽐내던 허세와
오만함은 그의 눈빛 어디에서도 찾아볼 수 없었다. 광활한 자연 앞에서 자신의 보잘것없는 지식이 얼마나 우스웠는지 뼈저리게 깨달은 그는 이제 겸손함으로 가득 찬 존재가 되었다. 철푸덕은 헤로의 곁을 그림자처럼 따랐다. 며칠 전만 해도 하찮은 이방인으로 치부했던 헤로는 이제 그에게 세상의 모든 지혜를 품고 있는 위대한 스승이자 안내자였다. 그는 바다의 생태계는 어떻게 이루어져 있는지, 계절이 변하면 바다는 어떤 모습으로 달라지는지, 멀리 떨어진 나라들은 어떤 풍경을 가지고 있는지, 그리고 세상의 다양한 이치와 진리는 무엇인지 끊임없이 질문하고 배우려 노력했다. 철푸덕의 호기심은 마치 마르지 않는 샘물 같았고 헤로의 말 한마디 한마디를 스펀지처럼 흡수했다. 우물 안에서는 단 한 번도 느껴보지 못했던 지식에 대한 갈증이 그를 더욱 넓은 배움의 세계로 이끌었다. 그의 마음속에는 이제 타인에 대한 깊은 이해와 존중이 싹텄다. 자신처럼 좁은 우물이라는 공간에 갇혀 자신의 세계만이 전부라고 믿었을 수많은 존재들을 떠올렸다. 예전에 철푸덕이라면 그들을 비웃고 조롱했겠지만 이제는 달랐다. 자신 또한 그랬음을 기억하며 그들의 세계도 존중받아야 함을 인정했다. 더 이상 자신의 관점만을 고집하거나 타인의 생각을 얕잡아 보지 않았다. 열린 마음으로 모든 것을 바라보고 모든 생명과 사물에 귀 기울이는 진정한 의미의 성장통을 겪고 있었다. 철푸덕은 우물이라는 껍질을 깨고 세상 밖으로 나온 새로운 개구리로 거듭나고 있었다. 철푸덕은 이제 더 이상 우물에 갇혀 지내던 옛날의 개구리가 아니었다. 광활한 바다의 경험은 그의 존재 자체를 송두리째 바꿔놓았다. 익숙하고 안온했던 우물은 더 이상 그에게 안전한 보금자리가 아니었다. 오히려 과거에 편협했던 자신을 상징하는 비좁은 공간일 뿐이었다. 그는 우물 속으로 돌아가지 않기로 결심했다. 동해 바다 자라 헤로가 세상은 내가 상상하는 것보다 훨씬 넓고 경이롭다고 말했던 것처럼 그는 이제 그 경이로움을 직접 마주하며 살아가기로 했다. 그의 우물은 이제 그저 지나간 유년의 기억처럼 아득한 과거의 한 부분일 뿐이었다. 헤로와 함께 혹은 홀로 철푸덕은 새로운 여정을 시작했다. 그의 발걸음은 늘 호기심으로 가득 차 있었다. 때로는 거친 물살을 거슬러 강을 따라 오르며 새로운 생명체를 만나고 때로는 이름 모를 새들의 노랫소리가 울려 퍼지는 울창한 숲을 가로질렀다. 거대한 산맥을 넘고 변화무쌍한 기후를 온몸으로 느끼며 그는 매 순간 새로운 것을 배우고 경험했다. 그의 지식은 우물 안에서 쌓았던 조약돌처럼 하찮은 것이 아니라 강물이 바다로 흘러들듯 끊임없이 확장되어 갔다. 그는 진정한 의미의 세상 물정을 아는 존재로 성장하고 있었다. 장자가 말한 것처럼 특정 시각이나 사상에 갇히지 않고 모든 것을 포괄적으로 바라보는 시야를 갖추게 된 것이다. 길 위에서 철푸덕은 다양한 작은 존재들을 만났다. 작은 웅덩이 속에서 평생을 보내는 물벌레, 숲속 한 그루 나무 위에서 세상을 다 안다고 우쭐 때는 작은 새, 자신만의 굴 속 세상이 전부라 여기는 두더지까지. 그들의 모습은 과거의 자신을 비추는 거울과도 같았다. 철푸덕은 그들에게 자신의 경험을 이야기하며 조언했다. 세상은 내가 보는 것보다 훨씬 넓단다. 더 큰 지혜와 통찰력을 얻으려면 익숙한 곳을 떠나 새로운 세상을 경험해야 해. 그의 이야기는 비좁은 시야에 갇혀있던 이들에게 한 줄기 빛이 되어 주었다. 그의 조언은 단순한 훈계가 아니라 장자의 소유처럼 어떤 굴레에도 얽매이지 않고 자유롭게 세상을 탐험하며 얻은 진정한 깨달음에서 우러나오는 것이었다. 그는 이제 누구의 지식도 얕잡아 보지 않았고 모든 존재의 삶을 존중하며 끊임없이 배우고 성장하는 삶을 살았다. 오랜 세월이 흘러 철푸덕은 이제 더 이상 우물 안 개구리라는 어리석은 이름으로 불리지 않았다. 그는 넓은 세상을 두루 경험하고 깊은 지혜를 갖춘 현명하고 존경받는 존재가 되었다. 그의 눈빛에는 한때의 우물 안에서는 상상조차 할 수 없었던 광활한 하늘과 끝없는 바다, 그리고 그 안에 무수한 생명체들이 만들어내는 거대한 우주의 이치가 고스란히 담겨 있었다. 그는 더 이상 특정 학설이나 경험에 갇힌 채 오만함을 부리지 않았다. 대신 겸손한 자세로 모든 존재의 이야기에 귀 기울이고 끊임없이 배우고 탐험하며 자신의 시야를 넓혀갔다.
철푸덕의 이야기는 좁은 식견에 갇혀 자기 생각만이 옳다고 여기는 오만함을 경계하고 끊임없이 배우고 탐험하며 시야를 넓혀야 한다는 보편적인 교훈을 남겼다. 겸손한 자세로 세상의 모든 것을 포용할 때 비로소 진정한 지혜와 성장을 이룰 수 있다는 메시지였다. 이 우물안 개구리 고사는 장자의 철학적 배경 속에서 태어났다. 장자는 절대적인 진리나 가치는 없으며 모든 것은 상대적이라는 인식을 바탕으로 편협한 사고방식을 버리고 포괄적인 관점을 가질 때 비로소 진정한 자유와 깨달음을 얻을 수 있다고 역설했다. 철푸덕은 바로 그 장자의 가르침을 몸소 실천하며 정중지화의 비유가 깨달음의 등대가 될 수 있음을 보여주었다. 그의 이야기는 수천 년이 지난 오늘날에도 여전히 유효한 메시지로 남아 우리에게 겸손한 마음으로 더 넓은 세상을 바라보고 끊임없이 배우며 성장하라고 조용히 속삭이고 있다.